네, 세계 한인 침례인 대회가 4월 30일부터 5월 3일까지 열립니다. 이번 대회 준비위원장이고 대신교회 담임 목사이신 조마신 목사 모시고 관련 이야기 들어보도록 하겠습니다. 목사님 안녕하십니까? 안녕하세요. 안녕하십니까. 나와주셔서 감사합니다. 지난주에 박종철 총회장님 나오셨어요. 그래서 이번 대회에 대한 좀 소개를 해주셨는데 얼마 남지 않았습니다. 다음 주죠? 예. 네. 일정을 좀 소개해 주시죠. 4월 30일부터 5월 3일까지 네. 홍천에 위치한 그 대명 비발디 파크에서 그 페닉 130주년 행사가 열립니다. 네. 예. 규모도 좀 상당할 것 같은데요. 네, 그 초기에 그 남침내회에서 선교해 주신 그 선교사님들 30분 정도, 네. 또 해외 각지에서 선교하고 있는 선교사님들 100여 분, 또 국내외 목회자 부부 2,000여 분 정도가 참석할 예정입니다. 네. 그 사실 행사 일정을 보면 30일부터 5월 3일까지예요. 하지만 그 전부터 좀 다양한 행사들을 진행해 오셨던 것으로 알고 있는데요. 자세한 프로그램을 좀 소개해 주시면 좋겠습니다. 이번 행사는 크게 4가지 축으로 진행이 됩니다. 예. 첫째는 그 50년대에 그 우리나라에 들어와서 수고해줬던 미국 남침내 선교사, 그러니까 초기 선교사죠. 은퇴하셨던 분들 거의 고령이십니다. 80세 이상 고령이신데 이분들 30여 분을 모시는 행사. 그것이 이제 첫째고, 두 번째는 그 우리가 130년을 지나왔는데 지금까지 우리가 잘 가고 있는가, 여기에 대한 그 현실태를 분석하고, 그러면 앞으로 우리 침례교가 어떻게 나아가야 될 것인가, 다가올 침례교 시대에 대한 그 자담회를 국내외 저명 인사로 이렇게 구성해서 자담회를 가지는 것. 네. 세 번째는 이제 학술대회, 페닉 선교사에 대한 집중적인 연구를 통한 또 발표와 또 여기에 대한 그 각종 논찬이 이어지는 학술대회가 있고요. 네. 이제 마지막이 이게 성장대회. 이게 대명 비발디에 있는 그 성장대회가 되겠습니다. 네 가지 축으로 이루어지고 있습니다. 예. 이렇게 행사의 내용까지 저희가 좀 들어봤는데 앞서서도 좀 이야기를 해주셨습니다만 130년의 역사 잘 가고 있는가, 앞으로 어떻게 나아갈 것인가, 이런 뭐 자담회도 있다라고 이야기를 해주셨는데, 지난번에 총회장님의 말씀을 좀 들어보면 그야말로 이 행사를 통해서 교단의 어떤 청사진을 좀 마련한다, 이런 좀 계획이신 것 같던데요. 글쎄요, 좀 어떤 건설적인 좀 제안들이 나올 거라고 예상을 하세요? 좀 어떤 이야기들이 나올까요? 저희가 슬로건이 은혜로 130년입니다. 네. 네. 근데 130년 세월이 사실 하나님이 보시기에 좀 합당치 않은 면도 있었을 것이고, 또 선교해 준 선교사님들이 기대했던 바에 미치지 못하는 점도 있었을 것입니다. 예, 예. 이런 점에 대해서 우리 그 자담회에서 정말 신랄할 정도로 그 현실태 분석이 있었고, 예, 예. 그렇다면 우리 침례교회가 어떻게 나아가야 될 것인가, 여기에 대한 그 비전도 제시가 됐습니다. 이런 사항을 중심으로 해서 또 이제 총회 장소에서는 총회장과 그 참석자들의 대화가 있고요. 또 이런 것을 종합해서 저희가 또 백서를 만들어서 이렇게 배포하는 그런 그 시간이 있을 겁니다. 은혜로 130년이 슬로건이라고 말씀을 해주셨는데 네. 침례교 역사 130년, 한국교회 역사 속에서 어떤 의미가 좀 있을까요? 1889년 12월 11일 날 그 페닉 선교사가 우리나라에 들어오셨는데요. 그간에 우리 침례교회는 3,500여 교회, 80만 성도로 이렇게 성장을 했습니다. 예. 물론 그 남침례회 선교사들의 영향도 컸습니다만, 이제는 지금 시점에서는 우리가 이제 교단 정체성, 과연 제대로 가고 있는가를 돌아볼 필요가 있고, 또 우리가 나아갈 방향을 분명히 정립해야 할 그런 시기라고 봅니다. 이러기 위해서는 우리 교단 목회자들이 결집하는 계기가 있어야 하는데 그 예, 예. 계기가 바로 이번 대회가 아닐까 그렇게 생각을 합니다. 예. 그 이 대회를 통해서 이제 각기 목회 현장 또 삶의 자리로 돌아가서 또 적용하는 부분도 상당히 중요할 것 같은데요. 이 부분에 대해서는 어떤 좀 생각을 갖고 계십니까? 예, 아무래도 이번에 이제 그 참석을 하시게 되면 이 초기 선교사님들 이렇게 은퇴하신 분들이 예. 오셔서 또 말씀 주시는 시간이 있습니다. 네. 그 시간을 통해서 우리 침례교회가 어떻게 또 이렇게
그 정착을 하는데 어려움이 있었고 또 어떤 방향으로 우리가 나아가야 되고 하는 그런 방향 설정도 될 거고 아까 말씀드렸던 그 총회장님과의 대화를 통해서 또 자담회에서 제시되었던 그 여러 안건들 이러한 것들을 또 같이 논의하고 또 백서가 발간되고 이러면 아마 우리 교단이 나아갈 중요한 어떤 방향이 설정되지 않을까 그런 기대를 가지고 있습니다. 예. 네, 좋습니다. 뭐 침례교 130주년 그 역사를 돌아보시면서 또 반성도 하시고 또 앞으로 나아갈 방향성에 대해서 많은 고민을 하고 계신 것 같은데요. 좀 한국교회와 나누고 싶으신 내용도 있으실 것 같아요. 네, 이번에 그 교단 행사를 준비하면서 저도 모르는 것을 많이 아는 그런 기회가 됐습니다만 무엇보다도 우리 교단 내 교회와 목사님들이 한 마음이 되어 주셨다는 거. 그래서 이렇게 큰 많은 비용이 들어간 큰 행사를 준비하면서도 큰 차질이 없이 이렇게 진행된 거 감사드리고요. 또 부탁드리고 싶은 것은 아까도 말씀드렸던 그 우리 지금 은퇴하신 선교사님들이 연세가 상당히 많습니다. 그래서 그 이분들 국내에 체류하면서 우리나라의 발전된 그런 모습도 보여드리고 자기들이 선교했던 현장으로도 모시고 갑니다. 네. 그런 가운데서 건강할 수 있도록 좀 기도 부탁드리고 또 이번 성장대회가 잘 될 수 있도록 이 방송 보시는 모든 분들이 좀 기도해 주시면 감사하겠습니다. 네. 모쪼록 좀 대회가 좀 잘 마무리되길 저희도 좀 기도하겠고요. 네. 그야말로 한국교회 복음의 영향력이 더욱 확산되도록 견인하는 기독교 한국 침례회가 되길로 기도하겠습니다. 목사님 오늘 말씀 고맙습니다. 감사합니다. 감사합니다.